안녕하세요, 꿀꿀아빠입니다. 오늘은 코골이에 대한 이야기를 해볼 겁니다. 인터넷에 검색해보면 코골이에 대한 내용이 많이 나오는데, 그 코골이를 방지하기 위한 방법으로 수술이라든가 생활 습관 이런 얘기가 많이 나오고, 막상 코골이를 막을 수 있는 그런 제품은 별로 안 나옵니다. 하지만 제가 오늘 어렵게 제품을 하나 공수했습니다. 바로 이거고, 쿠팡에 코골이 방지 기구라고 치면 이렇게 생긴 게 나올 겁니다. 가격은 약 8,500원 정도. 다 영문으로 적혀 있는 겁니다. 이름은 2-in-1 코골이 방지 기구, 이렇게 아시면 되겠습니다. 먼저 설명을 드리면 이 2-in-1이란 게 뭐냐? 첫 번째로 코골이 방지 효과가 있다, 이거고, 그리고 두 번째로는 자체로 공기청정 기능이 있다, 이런 겁니다. 그럼 이 제품이 어떤지 한번 까보도록 하겠습니다. 자, 제품을 까면 이 플라스틱 통에 이 기구가 들어있고, 여기 사용 설명서가 들어있습니다. 사용 설명서도 다 영문으로 써있기 때문에 읽기가 어렵습니다. 그냥 간단하게만 설명드리면 이 제목에서 볼 수 있는 대로 안티 스노어링 앤 에어 퓨리파이어, 이렇게. 자, 그러면 바로 이걸 까보죠. 사용법은 이 모양을 보는 순간 바로 알 수가 있습니다. 자, 이렇게 생긴 제품이고요. 자세히 한번 보여드릴게요. 자, 이렇게 여기 구멍이 있고요. 이 안에 자세히 보시면 나사 같은 것도 들어있습니다. 마우스피스 느낌이 나기도 하죠. 자, 그럼 이걸 이제 어떻게 하느냐. 자, 이거를 코에 꽂으면 됩니다. 콧구멍에 맞춰서 이렇게 꼽고 자면 되는 겁니다. 자, 숨소리를 한번 들려드리겠습니다. 근데 이게 너무 세게 숨을 쉬면, 일부러 숨을 세게 쉬면 이걸 뺄 수 있을 것 같아요. 꽉 안 들어가면. 코 속에 막상 넣으면 약간의 이물감은 있습니다만 그렇게 불편한 정도는 아닙니다. 제가 강제로 코를 한번 고는 소리를 내볼게요. 이걸 끼고. 이 비강 안쪽에서 나는 코 고는 소리는 그대로 납니다. 하여튼 이게 코골이를 방지해주고 공기청정까지 해준다고 하니까 그 효과를 실험해 봐야겠죠. 근데 제가 잘 때 코를 별로 안 골아서 코를 많이 고는 사람을 한 명 섭외를 했습니다. 그 섭외한 사람의 평소 코 고는 소리를 녹음해 왔습니다. 그걸 한번 들려드릴게요. 어플 중에 스노어랩이라고 해서 코골이 소음 측정 어플이 있더라고요. 그 어플을 이용해서 측정을 했고, 얼마나 큰 소리로 코를 골았고 이게 분석이 됩니다. 녹음을 해서 그 데시벨로 하겠죠. 그 중에 일부를 제가 들려드릴게요. 자, 이분의 수면 데이터를 보면 저강도로 52% 정도의 코를 골고 매우 큰 소리로 9% 정도. 지금 들려드린 부분은 큰 소리로 골 때의 소리입니다. 이분한테 제가 이 기계를 전달드리고 측정을 해보겠습니다. 과연 극적인 변화가 나타날지, 이 수면 그래프와 이 코 고는 소리에 변화가 나타날지. 하여튼 제가 이것을 깨끗이 씻어서 갖다 드리고 이거를 끼고 한번 주무신 다음에 녹음을 해보셔라 해서 그 데이터를 보여드리겠습니다. 그 결과를 통해 우리가 이 제품을 사야 될지 말아야 될지를 알아볼 수 있겠죠. 자, 하루가 지났고요. 최종 결과가 도착을 했습니다. 어떤 결과가 나타났을지를 한번 보겠습니다. 스노어랩 어플을 통해서 수면 패턴이 어떻게 변했는지를 알아보겠습니다. 먼저 첫 번째 데이터에서는 숙면이 39%, 저강도 코골이가 52%, 큰 코골이가 9% 이렇게 나왔는데, 이걸 끼고 잠든 상태에서 받은 결과로는 숙면이 51%, 저강도가 41%, 큰 소리로 꾼 게 8%. 하여튼 이 데이터로만 보면 조금 코골이가 줄어들었다, 이렇게 판단을 할 수도 있겠습니다. 그리고 코골이 소리도 보내왔는데요. 이것도 형평성을 위해서 크게 코를 본 부분, 그 부분을 발췌해서 들려드리겠습니다. 지금 들려드리는 이게 코를 크게 골았다고 판단되는 부분의 소리인데, 처음 들려드린 것보다 훨씬 작아진 것을 알 수가 있습니다. 데이터상으론 이게 약간의 코골이 방지 효과가 있다, 이렇게 나오긴 했는데 이거에 아주 치명적인 단점이 있습니다. 이분이 전해주신 말로는
제가 이렇게 설명을 드리기 위해서 끼고 설명을 했을 때는 약간의 이물감은 있지만 그렇게 불편한 정도는 아니다, 이렇게 설명을 드렸는데, 막상 잠을 잘 때 이걸 끼고 자게 되면 꽤 답답함이 느껴지고 잠이 깊이 들지 못하고, 그리고 자다 일어났을 때 뭔가 숨이 평소보다 잘 안 쉬어지는 느낌, 그것 때문에 자기도 모르게 이거를 빼버릴 가능성이 상당히 크다고 합니다. 이분은 이 실험을 돕기 위해서 억지로 이걸 빼고 싶었지만 참고 계속 끼고 잤지만, 아마 저 같아도 잠을 잘 때 조금만 불편하면 잠결에 이걸 벗어 던질 거라고 생각을 합니다. 제가 이걸 직접 껴보고 자지 않았기 때문에 그 부분을 간과하고 있었는데, 이 실제로 끼고 자면 저 같아도 상당히 불편해서 바로 던질 것 같아요. 그래서 설령 효과가 있다고 하더라도 이 불편함을 감수하면서까지 끼고 잘 것이냐는 생각을 해봐야 될 일입니다. 제 개인적으로는 제가 만약에 코골이가 심해도 전 이렇게까지 불편함을 감수하면서 이걸 끼고 자지는 않을 것 같다, 이런 의견이기 때문에 그다지 추천드리지는 않지만, 혹시나 공공장소에 가서 목욕탕에서 자야 된다거나 여러 사람이 있는 공간에서 피해를 주지 않아야 할 때, 그럴 때는 한 번쯤 구비해 가셨다가 사용하는 것을 추천드립니다. 자, 오늘은 2-in-1 코골이 방지 기구에 대해 알아봤는데요. 실험 결과 미세한 효과는 나타났다. 코 고는 시간도 줄어들고 코 고는 소리 자체도 약간 줄어든 경향을 보이기는 했습니다만, 그것을 얻기 위해 내가 내놔야 될 것이 많기 때문에 그렇게 유의미한 제품은 아니다. 오늘 이렇게 결론을 내리면 될 것 같습니다. 오늘 영상은 여기까지고요. 그럼 다음 시간에 봐요.